بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه وسلم. އާދެ، މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން ބަލާލާނީ މައިގަނޑު ގޮތެއްގަ ތިން ނުކުތާއެއްގެ މައްޗަށް. ފުރަތަމަ ނުކުތާއަކީ ފަރުޟު ނަމާދާ ސުންނަތް ނަމާދުގެ ތަފާތު. ދެވަނަ ނުކުތާއަކީ ސުންނަތް ނަމާދުގެ މުހިއްމުކަން. ތިންވަނަ ނުކުތާއަކީ ރަވާތިބު ސުންނަތްތައް. އާދެ، އެންމެ ފުރަތަމަ ނުކުތާއަކީ ފަރުޟު ނަމާދާ ސުންނަތް ނަމާދުގެ ތަފާތު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ރެޔަކާ ދުވާލު އަޅުގަނޑުމެން ކުރުމަށްޓަކާ ފަސް ނަމާދު ފަރުޟު ކުރައްވާފަ. އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުވެސް، އަންހެނަކުވެސް، ފިރިހެނަކުވެސް، ބާލިޣުވެ ތަޞައްރަފް ފުދިފަވާކަމުގަ ވާނަމަ، އެމީހާގެ މައްޗަށް ކޮންމެ ދުވަހަކު އެ ފަރުޟު ފަސް ނަމާދު ކުރުން ވާޖިބުވެގެން އެބަވޭ. ދުޅަހެޔޮ ޞިއްޙަތެއްގަ އެމީހަކު ހުރިކަމުގަ ވާނަމަ، އެމީހެއްގެ ބުއްދި ސަލާމަތުން ހުރިކަމުގަ ވާނަމަ، އެމީހަކު އެބަޖެހޭ ނަމާދު ޤާއިމް ކުރަން އެބަޖެހޭ. ކޮންމެއަކަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފަރުޟު ނަމާދުތަކެއްގެ ގޮތުގަ ލައްވާފަ މިވަނީ ފަސް ނަމާދު. އެއީ ފަތިސް ނަމާދާ، މެންދުރު ނަމާދާ، ޢަޞުރު ނަމާދާ، މަޣްރިބް ނަމާދާ، އަދި ޢިޝާ ނަމާދު. މިއިން އެއްވެސް ނަމާދެއް އެއްވެސް މީހަކު ދޫކޮށްލާފިކަމުގަ ވާނަމަ، އެމީހަކު ފާފަވެރިވެގެން ދާނެ. އެއްވެސް ޙާލެއްގަ އެއްވެސް މީހަކަށް ފަރުޟު ފަސް ނަމާދެއް އެއްވެސް ޙާލަތެއް މެދުވެރިވެގެން ދުލެއް ނުކުރެވޭނެ. ހަމައެކަނި އެމީހެއްގެ ބުއްދި ފިލާ ގޮއްސިކަމުގަ ވާނަމަ، އެމީހަކަށް އެ ނަމާދު ވާޖިބުވެގެނެއް ނުވޭ. އަދި އަންހެން ބޭފުޅުންގެ ތެރެއިން މައްސަރު ކަންތައް ދިމާވާ ޙާލަތުގަ ނުވަތަ ވިހެއުމުގެ ޙާލަތުގަ އެ ނަމާދުތައް ހަމައެކަނި ދޫކުރެވިގެން ދަނީ. އެނޫން އެއްވެސް ޙާލަތެއްގަ އެއްވެސް މީހަކަށް އެ ނަމާދުތައް ދޫކުރުން ހުއްދަވެގެނެއް ނުވޭ. އަދި ހަމަ އެހެންމެ ސުންނަތް ނަމާދަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މިދަނީ ސުންނަތް ނަމާދަކީ މީ ފަރުޟެއް ނޫންކަން. އެއީ އަޅުގަނޑުމެން އެ ނަމާދު އަދި ނުކުރިކަމުގަ ވިޔަސް އަޅުގަނޑުމެން ފާފަވެރިއެއް ނުވާނެކަން. އެއާ ޚިލާފަށް ފަރުޟު ނަމާދު އަޅުގަނޑުމެން ނުކޮށްފިކަމުގަ ވާނަމަ ފާފަވެރިވެގެން ދާނެ. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެން ސުންނަތް ނަމާދަށް ބަލާއިރުގަ ފާހަގަވެގެން އެބަދޭ ސުންނަތް ނަމާދުތައް ދެބަޔަކަށް އެބަ ބެހިގެން ދާކަމަށް. އޭގެ ތެރޭގަ ބައެއް ނަމާދުތަކަކީ އެކަނިމާ އެކަނި ކުރާ ނަމާދުތައް. މިސާލަކަށް ބުނާނަމަ، ޟުޙާ ނަމާދު ނުވަތަ ވިތުރި ނަމާދު އަޅުގަނޑުމެންނަށް ފާހަގަވޭ. އަދި ހަމަ އެހެންމެ ސުންނަތް ނަމާދުތަކުގެ ތެރެއިން ބައެއް ނަމާދުތަކަކީ މީ ޖަމާޢަތުގަ ޖަމާޢަތް ހަދާގެން އަޅުގަނޑުމެން ކުރަމުންދާ ނަމާދުތައް. އޭގެ ތެރެއިން ބައެއް ނަމާދުތަކުގެ ތެރޭގަ ޞަލާތުލް އިސްތިސްޤާ، އިސްތިސްޤާ ނަމާދަކީ ފެނަށް ދަތިވެގެން އަޅުގަނޑުމެން ކުރާ ނަމާދެއް. އަދި ހަމަ އެހެންމެ ކޭތަ ނަމާދަކީ ވެސް މީ އަޅުގަނޑުމެން ޖަމާޢަތުގަ މިސްކިތުގަ ކުރާ ނަމާދުތަކެއް. ކޮންމެއަކަސް މި ފަހުން މި ބަޔާން ކުރެވުނު ސުންނަތްތައް ނުވަތަ ރަވާތިބު ސުންނަތްތައް، އަދި ހަމަ އެހެންމެ ޟުޙާ ނަމާދު ނުވަތަ މި އިސްތިސްޤާ ނަމާދު، ކޭތަ ނަމާދު، މި ހުރިހާ ނަމާދުތަކަކީ މީ ސުންނަތް ނަމާދުތަކެއް. މިއިން ނަމާދެއް އެއްވެސް މީހަކު ނުކޮށްފިކަމުގަ ވާނަމަ، އެމީހަކަށް ފާފަވެރިއެއް ނުވާނެ. ނަމަވެސް އެމީހަކު ކޮށްފިކަމުގަ ވާނަމަ، ބޮޑުވެގެންވާ، ގިނަވެގެންވާ ޘަވާބާ ދަރުމަ އެމީހަކަށް ލިބިގެންދާނެ. އާދެ، ދެން އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ ސުންނަތް ނަމާދު ކުރުމުގެ މުހިއްމުކަން. ސުންނަތް ނަމާދަކީ ކިހާ މުހިއްމު އެއްޗެއްކަން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. ފުރަތަމަ ކަމަކަށް، ސުންނަތް ނަމާދު މި މުހިއްމުވާ އެއް ސަބަބަކީ، އަޅުގަނޑުމެންނަށް މި ފަރުޟު ކުރައްވާފަވާ ނަމާދުގަ އަޅުގަނޑުމެންނަށް ދޫވާ ބައެއްކަހަލަ ކަންތައްތަކުން ނުވަތަ އަޅުގަނޑުމެންނަށް ނޭނގި، އަޅުގަނޑުމެންނަށް އޮޅުމެއްގެ ތެރޭގަ ދޫވާ ބައެއްކަހަލަ ކަންތައްތައް ފުރިހަމަ ކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ކަމެއް މީ ސުންނަތް ނަމާދު ކުރުމަކީ. އަދި ހަމަ އެހެންމެ ސުންނަތް ނަމާދުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ފަރުޟު ނަމާދުތަކުގަ އަޅުގަނޑުމެންނަށް ދޫކުރެވުނު ޝަރުޠުތަކާ ވާޖިބުތަކާ އަދި ހަމަ އެހެންމެ ފަރުޟު ނަމާދު އަޅުގަނޑުމެން ކުރި އިރުގަ އަޅުގަނޑުމެންގެ ޚުޝޫޢަތްތެރިކަމަށް އެއްވެސް ކަހަލަ ލޮޅުމެއް އައިސްފަވާކަމުގަ ވާނަމަ، އެ ކަންތައްތައް ފޫބައްދާ ދިނުމަށް، އެ ކަންތައްތައް ފޫބައްދާ ދިނުމަށް އަޅުގަނޑުމެން ކުރާ ނަމާދުތަކެއް މީ ސުންނަތް ނަމާދުތަކަކީ. އެހެންވީމަ، ފަރުޟު ފަސް ނަމާދު އަޅުގަނޑުމެން ކޮށްފަ ހަމައެކަނި ފުއްދާލެވޭކަށެއް ނެތް. އަޅުގަނޑުމެން ސުންނަތް ނަމާދުތައް ވެސް ކުރަން އެބަޖެހޭ. އޭރުން އަޅުގަނޑުމެންނަށް ފަރުޟު ނަމާދުގަ އަޅުގަނޑުމެންނަށް ކުށެއް ކުރެވިފަވާ ނަމަ، އަޅުގަނޑުމެންގެ ޚުޝޫޢަތްތެރިކަމަށް ބުރޫ އަރާފަވާ ނަމަ، އެ ކަންތައްތައް އެބަ ފޫބައްދާދޭ އަޅުގަނޑުމެން ސުންނަތް ނަމާދުތައް ކޮށްފިކަމުގަ ވާނަމަ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން އަޅުގަނޑުމެންނަށް މިކަމަށް ވަރަށް ބޮޑަށް ބާރު އެބަ ލިބިދޭ. ސުންނަތް ނަމާދުތައް ކުރާކަމުގަ ވާނަމަ، ސުންނަތް އަޅުކަންތައްތައް އެ އަޅާ ކުރާކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޯބިވެވޮޑިގަތުން އެ ފަރާތަކަށް އެބަ ލިބެމުން ދާ ކަމަށް އަޅުގަނޑުމެންނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުން އެބަ އެނގޭ. އެގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވާފާ މި ވަނީ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުގަ މި އައިސްފާ މި ވަނީ، وما يزال عبدي يتقرب إلي بالنوافل حتى أحبه. އަދި ތިމަން ﷲ ގެ އަޅާ ދެކެ، ތިމަން ﷲ ލޯބިވޮޑިގަންނަވަންދެން، ސުންނަތް އަޅުކަންތައް ކޮށްގެން ތިމަން އިލާހުއާ އޭނާ ކުއްތަންވުމުގަ ދެމިހުރޭ. އާދެ، މި ޙަދީޘް ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ސުންނަތް އަޅުކަންތައް ކުރުމުގެ މުހިއްމުކަން އެބަ އެނގިގެންދޭ. އަދި ހަމަ އެހެންމެ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފާވޭ، إن أول ما يحاسب به العبد يوم القيامة من عمله صلاته، فإن صلحت فقد أفلح وأنجح، وإن فسدت فقد خاب وخسر، فإن انتقص من فريضته شيئا قال الرب تبارك وتعالى: انظروا هل لعبدي من تطوع فيكمل بها ما انتقص من الفريضة، ثم يكون سائر عمله على ذلك. މި ޙަދީޘްގަ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، ހަމަކަށަވަރުން ޤިޔާމަތް ދުވަހުގަ އަޅާގެ ޢަމަލުތަކުގެ ތެރެއިން އެކަމަކާމެދު އެންމެ ފުރަތަމަ ޙިސާބު ބެއްލެވޭނެ ކަމަކީ އޭނާގެ ނަމާދެއް. އެކަން ރަނގަޅަށް ކޮށްފާވާ ނަމަ، ފަހެ އޭނާޔަށް ފަލާޙާ ކާމިޔާބު ލިބިއްޖެކަން ކަށަވަރެއް. އަދި އެކަން ފަސާދަވެފާވާ ނަމަ، އޭނާ ގެއްލެނިވެ ހަލާކުވެއްޖެކަން ކަށަވަރެއް. އޭނާގެ ފަރުޟުގެ ތެރެއިން މިންވަރެއް އުނިވެފާވާ ނަމަ، ވެރި ރައްބު ﷲ ޢައްޒަ ވަޖައްލަ ވަޙީ ކުރައްވާނެތޭ، ބަލާފާ ހުށިކަމެއް، ތިމަން އިލާހުގެ އަޅާގެ ފަރުޟުތަކުގެ ތެރެއިން އުނިވެފާވާ ބައި ފުރިހަމަ ކޮށްދޭނެ ސުންނަތްތަކެއް އޭނާޔަށް ވޭ ހެއްޔޭ؟ ދެން އެއަށް ފަހުގަ އޭނާގެ ހުރިހާ ޢަމަލެއްވެސް އެފަދައިން ވާހުއްޓޭ. ކޮންމެއަކަސް، މި ޙަދީޘުން އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ، އަޅުގަނޑުމެން ހަމައެކަނި ފަރުޟު ފަސް ނަމާދު ކޮށްގެން ފުއްދާލެވެން ނެތްކަން، އަދި ފަރުޟު ފަސް ނަމާދު ކޮށްގެން ތިބެ އަޅުގަނޑުމެންނަށް އުނިވާ ކަންތައްތައް އެބަ ފޫބައްދާ ދޭކަން އަޅުގަނޑުމެންނަށް ކުރެވިފާވާ ސުންނަތް އަޅުކަންތަކުން ނުވަތަ ސުންނަތް ނަމާދުތަކުން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީއެއް ކަމުގަވާ ރަބީޢަތު ބުން ކަޢުބު އަލް އަސްލަމީ މި ބަޔާންކޮށްދެއްވަނީ، އެއްދުވަހަކު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކުގަ ތިމަންނާ ރޭގަނޑެއް ހޭދަކުރެއްވީމޭ. ދެން ތިމަންނާ އެ ނަބިއްޔާގެ ގާތަށް ވުޟޫ ކުރާނެ ފެނާ ޙާޖަތަށް ބޭނުންވާނެ ތަކެތި ހިފައިގެން އައިމޭ. ދެން އެކަލޭގެފާނު ތިމަންނާއަށް ޙަދީޘް ކުރެއްވިއޭ، ސުވާލު ކުރާށޭ ނުވަތަ ބޭނުންވާ ކަމަކަށް އެދި ދަންނަވާށޭ. ދެން ތިމަންނާ ދެންނެވީމޭ، ތިމަންނާ ކަލޭގެފާނާ އެކުގަ ސުވަރުގޭގަ ވުމަށް އެދި ދަންނަވަމޭ. ދެން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ތިޔަ ނޫން ކަމެއް ވޭ ހެއްޔޭ؟ ދެން ތިމަންނާ ދެންނެވީމޭ، ހަމަ އެކަމޭ. ދެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، ސަޖިދަ ކުރުމުގަ ތިބާގެ ނަފްސުގެ މައްޗަށް ބާރު އަޅާށޭ. އެހެންވީމަ، މި ޙަދީޘް ބަސްފުޅުން ވެސް އަޅުގަނޑުމެންނަށް އެނގިގެން މިދަނީ ސުންނަތް އަޅުކަންތައް ކުރުމުގަ ނުވަތަ ސުންނަތް ނަމާދުތައް ކުރުމުގަ އަޅުގަނޑުމެން ދެމިހުރުމުގެ މާތްކަން. ދެން އަޅުގަނޑުމެން މިއަދުގެ މި ޕްރޮގްރާމްގަ މި ބަލާލަނީ ރަވާތިބު ސުންނަތް ކުރުމުގެ މުހިއްމުކަމުގެ މައްޗަށް. ރަވާތިބު ސުންނަތޭ ބުނެވޭ ބަހުގެ މާނަޔަކީ ނަމާދުގެ އިސްފަހުގަ އަޅުގަނޑުމެން މި ކުރާ ސުންނަތް ނަމާދުތައް. މި ނަމާދުތަކަށް ރަވާތިބު ސުންނަތޭ މި ކިޔަނީ. މި ސުންނަތް ކުރާ މީހުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް މަތިވެރި ދަރަޖައެއް އެބަ ދެއްވާ. މި ނަމާދުތައް ކުރާ މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ އެބަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފާވޭ، من ثابر على 12 ركعة من السنة بنى الله له بيتا في الجنة، أربع ركعات قبل الظهر، وركعتين بعدها، وركعتين بعد المغرب، وركعتين بعد العشاء، وركعتين قبل الفجر. ކޮންމެއަކަސް މި ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، ރެޔަކާ ދުވާލު 12 ރަކުޢަތް ކޮށްފި މީހަކަށް، ނުވަތަ އެ 12 ރަކުޢަތަށް ރައްކާތެރިވެއްޖެ މީހަކަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާކޮށްދެއްވާ ކަމަށް. އެ 12 ރަކުޢަތް ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ، أربع ركعات قبل الظهر وركعتين بعدها. އެއީ މެންދުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތާ އަދި މެންދުރު ނަމާދަށް ފަހުގަ ދެ ރަކުޢަތް. މެންދުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކުރާއިރުގަ ރަވާތިބު ސުންނަތް މި ކުރާ ގޮތަކީ ފުރަތަމަ ދެ ރަކުޢަތް ކުރުމަށް ފަހުގަ ސަލާން ދީފަ، ދެން އަނެއްކާވެސް ދެ ރަކުޢަތް ކުރަނީ. މުޅި ޖުމްލަ މެންދުރު ނަމާދުގެ ކުރީގަ ހަތަރު ރަކުޢަތް މި ކުރަނީ، އަދި މެންދުރު ނަމާދަށް ފަހުގަ ދެ ރަކުޢަތް. ދެން ޙަދީޘްގަ މި ބަޔާންކޮށްދެއްވަނީ، وركعتين بعد المغرب، މަޣްރިބް ނަމާދަށް ފަހުގަ ދެ ރަކުޢަތް ކުރައްވާ ކަމުގަ. އަދި ދެން މި ބަޔާން ކުރައްވަނީ، وركعتين بعد العشاء، ޢިޝާ ނަމާދަށް ފަހުގަ ދެ ރަކުޢަތް ކުރައްވާ ކަމުގަ. އަދި މި ބަޔާން ކުރައްވަނީ، وركعتين قبل الفجر، ފަތިސް ނަމާދުގެ ކުރީގަ ދެ ރަކުޢަތް ކުރައްވާ ކަމުގަ. އެހެންވީމަ، މުޅި ޖުމްލަ 12 ރަކުޢަތް މި ހިމެނިގެން މިދަނީ ރަވާތިބު ސުންނަތުގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި ބަޔާންކޮށްދެއްވަނީ. އެއީ މެންދުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތާ، މެންދުރު ނަމާދަށް ފަހުގަ ދެ ރަކުޢަތާ، މަޣްރިބް ނަމާދަށް ފަހުގަ ދެ ރަކުޢަތާ، އަދި ޢިޝާ ނަމާދަށް ފަހުގަ ދެ ރަކުޢަތާ، އަދި ފަތިސް ނަމާދުގެ ކުރީގެ ދެ ރަކުޢަތް. ކޮންމެއަކަސް، އަދި މި ރަވާތިބު ސުންނަތްތަކާ ގުޅޭ ވަކިވަކި ޙަދީޘްތަކެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވޭ. އެގޮތުން އަޅުގަނޑުމެން ފަތިސް ނަމާދުގެ އިހު ސުންނަތަށް ބަލާއިރުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، އެ ރަކުޢަތުގެ މާތްކަމާ ބެހޭ ގޮތުން ޙަދީޘް ކުރައްވަނީ، ركعتا الفجر خير من الدنيا وما فيها. ފަތިސް ނަމާދުގެ އިހު ސުންނަތުގެ ދެ ރަކުޢަތް ދުނިޔެއާ ދުނިޔޭގަ ވާހާ އެއްޗަކަށް ވުރެ ހެޔޮކަން ބޮޑުވެގެންވޭ. އެހެން މީވެސް އަޅުގަނޑުމެންނަށް މި ރަވާތިބު ސުންނަތުގެ މާތްކަން ބަޔާންކޮށްދިނުމަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފައިވާ އަގުހުރި ޙަދީޘެއް. ރަވާތިބު ސުންނަތުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެން ދެތިން ނުކުތާއަކަށް އެބަޖެހޭ، ދެތިން ނުކުތާއެއް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން. އޭގެތެރެއިން އެއްކަމަކީ، ބައެއްފަހަރަށް އަޅުގަނޑުމެންނަށް ފެންނާނެ ބައެއް ބޭފުޅުން މެންދުރު ނަމާދަށް ފަހުގަ ވެސް ހަތަރު ރަކުޢަތް ކުރައްވާތީ. ކުރިން އަޅުގަނޑުމެން މި ބަޔާން ކުރީ ރަވާތިބު ސުންނަތުގެ ގޮތުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވާފަ މިވަނީ މެންދުރު ނަމާދަށް ފަހުގަ ދެ ރަކުޢަތް ކުރައްވާ ކަމުގަ. ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަ އެބަވޭ، މެންދުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތާ، މެންދުރު ނަމާދުގެ ފަހުން ހަތަރު ރަކުޢަތަށް ރައްކާތެރިވާ މީހާ ދަންނާށޭ، އޭނާގެ މައްޗަށް ﷲ ވަނީ ނަރަކަ ޙަރާމް ކުރައްވާފަ. އެހެންވީމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މި ޙަދީޘް ބަސްފުޅަށް ޢަމަލު ކުރުމަށްޓަކާ، އެގޮތަށް އެ ހަތަރު ރަކުޢަތް، މެންދުރު ނަމާދަށް ފަހުގަ ހަތަރު ރަކުޢަތް ކުރައްވާ ބޭފުޅުން އެ ކުރައްވަނީ. އޭރުން މި ޙަދީޘަށް އަޅުގަނޑުމެންނަށް ޢަމަލު ކުރެވިގެން ދާނެ. އަދި ހަމަ އެހެންމެ ރަވާތިބު ސުންނަތުގެ ވާހަކަ ދައްކާއިރުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވެގެން އެބަދޭ، ޢަޞުރު ނަމާދުގެ ކުރީގަ ހަތަރު ރަކުޢަތް ބައެއް ބޭފުޅުން އެބަ ކުރައްވާ ކަމުގަ. އެއީވެސް ރަވާތިބު ސުންނަތެއް ނޫން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅެއް އައިސްފަ އެބަވޭ، ޢަޞުރު ނަމާދުގެ ކުރީގަ ސުންނަތް ނަމާދުތަކެއް ކުރުމަށް. އެކަމާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، رحم الله امرأ صلى قبل العصر أربعا. މާނަޔަކީ، ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ކޮށްފި މީހަކަށް ﷲ ރަޙްމަތް ލައްވާށި. އެހެމަ، ޢަޞުރު ނަމާދުގެ ކުރިން ހަތަރު ރަކުޢަތް ވެސް މި ކުރާ ގޮތަކީ، ދެ ރަކުޢަތް ކުރުމަށްފަހުގަ ސަލާމް ދީފަ، ދެން އަނެއްކާ ދެ ރަކުޢަތް ކުރަނީ. އެހެންވީމަ، އެއީ އެއްވެސް ޙާލެއްގަ ރަވާތިބު ސުންނަތެއް ނޫން. ނަމަވެސް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އެހެން ޙަދީޘް ބަސްފުޅުން އަޅުގަނޑުމެންނަށް އެބަ ބާރު ލިބިގެންދޭ، ޢަޞުރު ނަމާދުގެ ކުރީގަ ހަތަރު ރަކުޢަތް ކޮށްފި މީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މީހަކަށް އެބަ ރަޙްމަތް ލައްވާ ކަމުގަ. އެހެންވީމަ، އެ ޙަދީޘަށް ޢަމަލު ކުރުމަށްޓަކާ ޢަޞުރު ނަމާދުގެ ކުރީގަ ހަތަރު ރަކުޢަތް އަޅުގަނޑުމެން ކުރަމުން މި ގެންދަނީ. އެހެންވީމަ، ކޮންމެއަކަސް އަޅުގަނޑުމެން އެބަޖެހޭ ރަވާތިބު ސުންނަތަށް ވަރަށް ބޮޑަށް ރައްކާތެރިވާން އެބަޖެހޭ. މި ރަވާތިބު ސުންނަތަށް ރައްކާތެރިވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންނަށް އެބަ ފަރުޟު ނަމާދުތައް ވެސް އެބަ ކުރުމަށް އެބަ ފަސޭހަވެގެން އެބަދޭ. ފަރުޟު ނަމާދުގެ ކުރީގަ އަޅުގަނޑުމެން ސުންނަތް ނަމާދުކޮށް، އަޅުގަނޑުމެންގެ ހިތްތައް މަޑުމައިތިރިކޮށް، އަޅުގަނޑުމެންގެ ހިތްތައް އެބަ ޚުޝޫޢަތްތެރިވާން އެބަ ފަސޭހަވެގެންދޭ. ފަރުޟު ނަމާދުގެ ކުރީގަ މި ސުންނަތް ނަމާދުތައް އަޅުގަނޑުމެންނަށް ކުރެވޭ ކަމުގަ ވާނަމަ. އެހެންވީމަ، މި ރަވާތިބު ސުންނަތްތައް ކޮށްގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސުވަރުގޭގަ އެ ބިނާ ކޮށްދެއްވާ ގަނޑުވަރު، ސުވަރުގޭގަ އެ ބިނާ ކޮށްދެއްވާ ގަނޑުވަރު ހޯދުމަށްޓަކާ ގަދައަޅާ މަސައްކަތް ކުރަން އެބަޖެހޭ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ، އަދި ހަމައެހެންމެ ސުންނަތް ނަމާދުތައް ބަރާބަރަށް ކުރާ، އަދި ހަމައެހެންމެ ނަމާދުގެ އިސްފަހުގަ މި ކުރެވޭ ސުންނަތް ނަމާދުތަކަށް ރައްކާތެރިވާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.